네, 태풍 카눈이 한반도를 향해 북상하는 가운데 서울은 10일 새벽부터 영향권에 들어갈 걸로 보입니다. 강한 비바람을 동반한 채로 서울 내륙을 관통할 것으로 예상되는데요. 태풍 시 행동 요령을 조성엽 기자가 정리했습니다. 중앙재난안전대책본부는 제6호 태풍 카눈에 대한 위기경보 수준을 기존 경계에서 심각 단계로 올렸습니다. 또 비상대응 단계도 기존 2단계에서 최고 단계인 3단계로 상향했습니다. 이번 태풍은 한반도 내륙을 관통할 것으로 보여 철저한 대비가 필요합니다. 10 내지 20km 전후의 느린 속도로 이동을 하면서 피해 규모를 키울 것으로 우려되고 있습니다. 이번 태풍은 10일 목요일 밤 9시부터 11일 금요일 새벽 5시까지 사이에 수도권을 통과할 것으로 보입니다. 특히 강풍에 주의해야 합니다. 카눈의 최대 풍속은 초속 35m로 예상되는데 강도 분류상 강에 해당하며 기차를 탈선시킬 수 있는 위력입니다. 이 때문에 태풍이 다가올 경우 불필요한 외출은 삼가고 공사 자재가 넘어질 수 있는 공사장은 피해야 합니다. 간판이나 교회 철탑 등 옥외 설치물이 떨어질 수 있어 단단히 결박하는 것도 중요하고 강풍으로 파손된 전기시설로 인한 감전사고 역시 유의해야 합니다. 태풍은 폭우보다 강풍으로 인해서 큰 피해가 발생할 수 있는 만큼 각 기관에서는 강풍 피해에 대비하기 위해서 전도될 수 있는 간판, 가로수, 현수막 등의 고정 여부를 사전에 철저히 점검해 주시기 바랍니다. 강한 비에 대비해 하천이나 해변, 저지대에 주차된 차량은 안전한 곳으로 옮겨야 합니다. 침수가 예상되는 아파트 지하 주차장과 건물 등은 미리 모래주머니를 준비해둘 필요가 있습니다. 여기에 더해 TV나 라디오, 스마트폰 애플리케이션 등을 통해 태풍의 진로를 미리 확인하는 것이 중요합니다. 최근 발생했던 오송 지하차도 참사로 우리는 자연 재난에 대한 선제적이고 능동적인 대응의 필요성을 뼈저리게 깨닫고 있습니다. 안전에는 타협이 있을 수 없고 과잉이다, 지나치다 싶을 정도로 대응하는 게 원칙입니다. 드라이브 뉴스 조성엽입니다.